เอาเรื่องญาติโยมกลับมาหลายนะ คนก็ต้องมี คนก็คือมีขี้ตมแน่ แล้วก็ช่วงนี้ก็มีเชื้อโรคไวรัสก็ป้องกัน แต่ว่ายามบุญยามทานนี่เป็นเหตุที่เราเคยเฮ็ดมาตลอดเนาะ แต่รู้สึกว่าญาติโยมก็ยังมา แต่ว่าสิโซเชียลดิสแทนซิ่งก็บ่ไหวแล้ว ระยะห่างก็บ่ห่างเลย แต่ก็ไคแบบเฮาใส่แมส เฮาใส่แมสล้างมือ แต่ว่าพื้นที่ของเฮาก็เป็นพื้นที่เสี่ยง ญาติโยมก็พร้อมใจกันมาทำบุญ ฝนก็ตก ก็เลยจำเป็นต้องอยู่ร่วมกันในศาลา ทั้งข้างนอกศาลาก็ดี สำหรับมื้อนี้ก็เป็นวันพระใหญ่ ตรงกับวันเสาร์ที่ 24 กรกฎาคม พุทธศักราช 2564 ตรงกับวันขึ้น 15 ค่ำ เดือน 8 สำหรับมื้อนี้เป็นวันอาสาฬหบูชา ก็เป็นวันสำคัญทางพระพุทธศาสนา วันหนึ่ง มื้อหนึ่ง เกี่ยวกับพระพุทธเจ้า เกี่ยวกับพระศาสนา วัดวา เกี่ยวกับพระสงฆ์เฮา ในความสำคัญของมื้อนี้ เฮาก็มีการทำบุญเป็นปกติ มีการถวายเทียน เพื่อที่จะให้พระสงฆ์พระเจ้าเนี่ย ยามเข้าพรรษาก็ได้จุดธูปจุดเทียน บูชาพระรัตนตรัยตลอด 3 เดือน ในการบูชาในเดือน 8 หรือว่าวันอาสาฬหบูชา ก็ถือว่ามีความสำคัญทางพุทธศาสนา ก็คือว่าเป็นวันที่พระพุทธเจ้าเนี่ย เมื่อเพิ่นได้ตรัสรู้เป็นพระพุทธเจ้า เป็นพระอรหันต์ จากที่เป็นพระโพธิสัตว์บำเพ็ญบารมีมาจนบรรลุเป็นพระพุทธเจ้า ท่านก็มีความคิดว่า สิไปโปรดผู้ใด สิไปเทศนาสั่งสอนผู้ใด จั่งสิได้ฮู้ สิเข้าใจ เพราะว่าสิ่งที่เพิ่นเรียนมา เพิ่นศึกษา เพิ่นปฏิบัติมา ใช้เวลาเป็นชาติเป็นชาติเลย ตายแล้วเกิด ตายแล้วเกิด ก็มาประพฤติปฏิบัติกันใหม่ สะสมกันมาหลายชาติ จนมาฮอดชาติปัจจุบัน มาประพฤติปฏิบัติอีก ก็จั่งได้บรรลุเป็นพระพุทธเจ้า ก็มีความคิดว่าเป็นสิ่งที่ลึกซึ้ง ละเอียด เป็นสิ่งที่คนเฮาทั่วไปสิเข้าใจได้บ่ สิสามารถที่สิประพฤติปฏิบัติได้คือเพิ่นบ่ มันคือเป็นตายาก มันคือเป็นใจ บัดนี้ท้าวสหัมบดีพรหม เพิ่นก็ฮู้จักว่าพระพุทธเจ้าเนี่ย รู้สึกว่ามีความคิดว่า คนทั้งหลายอาจจะบ่สามารถเข้าใจ บ่สามารถปฏิบัติตามได้ เพิ่นก็เลยมาอาราธนานิมนต์ให้พระพุทธเจ้าแสดงธรรมแน่ โปรดสัตว์แน่ เพราะว่าคนทั้งหลายที่เกิดมาในโลกมนุษย์นี่ ก็สติปัญญาก็หลายก็มี บำเพ็ญบารมีมาหลาย สั่งสมบุญมาหลาย ได้ยินได้ฟังมาหลาย อาจจะมีความเข้าใจได้ ก็เปรียบเสมือนกับบัวอยู่ในน้ำ อยู่ในสระ บางจำพวกก็อยู่ในน้ำพุ้นน่ะ อยู่ในขี้ตม อยู่ในน้ำ บางจำพวกก็ ใกล้สิพ้นน้ำ บัวบานจำพวกก็พ้นน้ำขึ้นมาแล้ว รอแต่ว่าสิบาน ตะเว็นขึ้นแสงแดดส่องมา บาน บานได้ ก็เปรียบเสมือนกับคนเฮาเนี่ย ว่าคนเฮากับบุญน้อยบุญหลายแตกต่างกันไป พระพุทธเจ้าก็เลยมีความขวนขวายที่จะแสดงธรรม เพิ่นก็คิดถึงครูบาอาจารย์ที่เคยอบรมสั่งสอน เพิ่นเคยให้ความรู้แนะนำในการปฏิบัติ ว่าสิไปบอกไปสอนครูบาอาจารย์ ก็มาพิจารณาว่าตายเบิดแล้ว ไปก็ได้ ก็เลยคิดถึงปัญจวัคคีย์ ก็คือเป็นฤๅษี เป็นฤๅษีห้าคน ฤๅษีห้าคนนี้ก็เป็นคนที่เคยดูแล เคยอุปัฏฐากตอนที่พระพุทธเจ้ากำลังบำเพ็ญบารมี กำลังนั่งสมาธิ กำลังปฏิบัติเข้มงวด เคร่งครัดอยู่ ก็ถือว่าปัญจวัคคีย์ฤๅษีทั้งห้านี้เป็นคนที่มีบุญคุณกับเพิ่น เพิ่นก็เลยคิดที่สิไปบอก ไปแนะนำ ไปโปรด ก็เลยไปฮอดที่อยู่ของปัญจวัคคีย์ อยู่ที่ป่าอิสิปตนมฤคทายวัน เมืองพาราณสี แคว้นมคธ อัญญาโกณฑัญญะเป็นหัวหน้า ปัญจวัคคีย์ฤๅษีทั้งห้านี่ก็คิดในใจว่า พระพุทธเจ้ากำลังสิมา คิดว่าคือสิบ่ได้บรรลุอิหยังดอก เพิ่นว่า คงจะบ่มีคุณธรรมอิหยัง มาก็มาหาเฮา มาให้เฮาซ่อยสงเคราะห์ช่วยเหลือเท่านั้น ก็เลยนัดกันว่าสิบ่ต้อนรับ สิบ่อุปัฏฐาก มีความประสงค์ที่สินั่งหม่องใดก็ขอให้นั่งไปโลด เพิ่นว่า ก็บ่คิดที่สิเคารพนับถือ บ่คิดว่าเพิ่นสิเป็นพระพุทธเจ้า เมื่อพระพุทธเจ้าเข้ามาใกล้แล้ว ปัญจวัคคีย์ทั้งห้าคนก็พากันลืมเบิด ลืมเบิดที่นัดกันไว้ แต่ต้อนรับพระพุทธเจ้า อุปัฏฐาก รับบาตร ล้างเท้าอย่างดี พระพุทธเจ้าก็บอกว่า ตถาคตนี่ได้บรรลุอนุตตรสัมมาสัมโพธิญาณ เป็นพระพุทธเจ้า เป็นพระอรหันต์แล้ว เพิ่นก็บ่เชื่อ เพิ่นก็บ่เชื่อ เพิ่นก็คิดว่า โอ้ย แต่กี้ปฏิบัติเคร่งครัด บ่กินบ่นอน นั่งจนว่าจ่อยเบิด ลูบขนออกมา ขนก็หล่น เหลือแต่หนังหุ้มกระดูก เป็นแล้วเซา เป็นแล้วเซาปฏิบัติ กินข้าวคือเก่า เป็นผู้ที่มักมาก มีความมักสบาย เป็นไปบ่ได้ที่สิบรรลุ ปัญจวัคคีย์ก็บ่เชื่อ พระพุทธเจ้าก็เลยบอกว่า คิดให้เบิ่งให้ดี เพราะว่าตถาคตนี่ก็ยังบ่เคยเว้า ยังบ่เคยประกาศออกไป ตราบใดที่ยังบ่ได้บรรลุอีหลี ก็สิบ่เว้า อันนี้เพิ่นก็เลยว่า ถ้าซั้นก็ขอให้ได้ฟัง ก็เลยเป็นเหตุการณ์สำคัญที่ว่าพระพุทธเจ้าได้แสดงธรรม ได้เทศนาเป็นเทื่อแรก เมื่อได้เทศนาแสดงธรรมให้กับปัญจวัคคีย์ทั้งห้าได้ยินได้ฟัง มีหัวหน้าหมู่ก็คือพระโกณฑัญญะ ก็ได้ดวงตาเห็นธรรม บรรลุเป็นพระโสดาบันคนแรก และก็ได้ขอบวช ฉะนั้นมื้อนี้ก็เลยมีทั้งการที่พระพุทธเจ้าได้แสดงธรรมเป็นเทื่อแรก แล้วก็มีพระสงฆ์เกิดขึ้นองค์แรก ก็คือพระรัตนตรัยที่เราเคารพนับถือบูชา พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ก็มื้อนี้ก็คือเป็นมื้อที่มีสังฆัง สรณัง มีพระสงฆ์เป็นรูปแรก เป็นที่พึ่ง เป็นที่ระลึก เมื่อได้ยินได้ฟังเพิ่นเทศน์ เพิ่นบอก เพิ่นสอนในเรื่องของธรรมจักร ในเรื่องของอริยสัจสี่ ในเรื่องของทุกข์ สมุทัย นิโรธ มรรค เพิ่นก็ได้บรรลุเป็นพระอรหันต์ไปเบิด อันนี้ก็ถือว่าเป็นความสำคัญมื้อหนึ่ง เป็นประวัติที่เฮาได้ยินได้ฟังสืบๆ กันมา แล้วก็เฮาก็ได้มาทำบุญร่วมกัน ในวันนี้ก็ขออนุโมทนากับออกตนญาติโยมสู่ผู้สู่คนเด้อ มื้อวานก็ทางผู้ใหญ่ผู้ช่วย อบต. มาซอยกันตัดหญ้าพัฒนา ญาติโยมสู่ผู้สู่คนได้มาซอยกัน รวมทั้งท่านประธาน อสม. ประจำหมู่บ้าน เป็นหัวหน้านำกันแม่ออกแม่ตนเฮ็ดหมากเบงเฮ็ดดอกไม้นะครับ หลายคนร่วมด้วยช่วยกัน ทั้งแม่ครัวเฮ็ดแนวอยู่แนวกิน เลี้ยงพระเลี้ยงเณร เลี้ยงออกตนญาติโยมมาซอยสร้างวิหาร ลูกหลานญาติโยมสู่ผู้สู่คนเป็นผู้มีศรัทธา มีความเลื่อมใสดี ต่างมีจิตอนุโมทนาสนับสนุนเป็นบุญเป็นกุศลร่วมกัน มื้อนี้ก็ขออาราธนาคุณพระศรีรัตนตรัย มีพระพุทธเจ้า พระธรรม และพระสงฆ์ทั้งหลาย คุณครูบาอาจารย์ทั้งหลาย พรหมเทวดาสิ่งศักดิ์สิทธิ์ที่อยู่บริเวณวัดเฮาก็ดี อยู่ป่าช้าก็ดี อยู่ดอนหอสามปู่ตาก็ดี อยู่ต้นโพธิ์ อยู่แม่น้ำโขง สิ่งศักดิ์สิทธิ์ทั้งหลายก็ขอได้รับบุญกุศลของตนญาติโยมที่ได้เฮ็ดได้ทำสู่ผู้สู่คน จงมารวมกันเป็นพละเดชะ พลวะปัจจัย อำนวยส่งให้ออกตนญาติโยมสู่ผู้สู่คน จงเป็นผู้ที่มีความสุขความเจริญ มีความสุขกายสบายใจ ปราศจากทุกข์โศกโรคภัย มีความปรารถนาแนวใดขอให้ได้สมความมุ่งมาดปรารถนา จงทุกประการโดยทั่วกันทุกท่านทุกคนเด้อ ต่อไปโยมญาติโยมทั้งหลายตั้งใจรับพรเด้อ ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปะนะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัช ชันตุสัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อิมินาปุญญะกัมเมนะ อุปัชฌายะ คุณุตตะรา อาจาริยุปะการา จะ มาตาปิตา จะ ญาตะกา ปิยะมะตัง สุริโย จันทิมา ราชา คุณะวันตา นะราปิ จะ พรหมะมารา จะ อินทา จะ ตุโลกะปาลา จะ เทวะตา ยะโม มิตตา มะนุสสา จะ มัชฌัตตา เวริกาปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัญจะ ติวิธัง เทนตุ ขิปปัง ปะเรตะ โว มะตัง อิ อิมินา ปุญญะกัมเมนะ อิมินา อุทเทสเสนะ จะ ขิปปาหัง สุละเภ เนวะ ตัณหุปาทานะเจตะนัง เย สันตาเน หีนา ธัมมา ยาวะ นิพพานะโต มะมัง นาสันตุ สัพพะทา เยวะ ยัตถะ จาโต ภะเว ภะเว อุชุ จิตตัง สะติปัญญา สัลเลโข วิริยัง หีนา มะ